สวัสดีครับ สวัสดีครับ สวัสดีครับอาจารย์ตาย นอนหัวกะตื่น ข้อยก็อยากวางอยู่เด้อ เอ้า วางแม่แม่ วางแม่แม่ ว่านั่นแม่เอาสาดรุ่นนั้นไปต่อ มาแม่ มา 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 สาดรุ่นนั้นไปต่อ สวัสดีพี่สาวด้วยนะครับ พี่สาวของจารย์หนุ่มครับ หนุ่มอะไรนะ ช่องอะไรนะจารย์หนุ่ม หนุ่มมือเบส เอื้อยเพิ่นซื้อกับข้าวมาฝากนะครับ พี่น้องครับ พุ้นน่ะ อยู่นวนครครับผมนะครับ พี่สาวที่น่ารักคนนี้ งวดก่อนก็มาหา มางวดนี้ก็มาคือเก่าครับ พี่สาวจารย์หนุ่มละ คนบ้านเดียวกัน คนเต่างอย ก็เลยพากันมากินข้าวกินน้ำ เพิ่นเอื้อยเพิ่นมานะครับ อุตส่าห์ไปซื้อกับข้าวมาได้ว่าหั่นเอื้อยเอ้ย ยังว่า แป๊บแม่มเราออกไปซื้อกับข้าว พอดีสวนกับเราอันนี้แม่แม่ แป๊บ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 ไปว่าหั่นกลับออกมา เอ้า เอื้อยตัวนี้สนุกว่ากับจารย์หนุ่มยืนคุยกันอยู่ ก็เลยเอื้อนมากินข้าวนำกันสนุก ข้าวเหนียวเอามื้อใดแม่นี่ เอาละไปตาไปตัว โอ้ มื้อเช้านี่เนาะ โอเคครับ มาพี่น้องมาตุ้มโฮมกินข้าวนำกันแต่เช้า โอ้ย บ่เช้าดอกละ บ่ายแล้ว มื้อนี้หัวแต่ตื่นก็เลยเอื้อนเป็นเช้านั่นนะครับ ได้หยังมากินแน่คุณเอื้อยบัดนี้ มา ขออนุญาตเบิ่งนำพี่น้องครับ หน่อไม้ หน่อไม้ยังไงเนี่ย ไอ้นั่นหน่อไม้ต้ม ต้มกินกับน้ำพริกไง หน่อไม้ต้ม นั่นก็คือหน่อไม้ต้มครับ นี่คือปลาสอง ปลา ปลาทู ปลาทู โอ้ เอาของข่อยมาแกะนำเด้อ มันสิน้อยใจนั่น อุตส่าห์ซื้อมาอย่างดีนะ ปลาแดกนี่แฟนคลับเอามาฝากบอกพ่อ ได้ยินว่าซั่นล่ะ ข้อยก็ เห็นนั่น มาหาแล้วเมื่อเช้า เห็นนั่นแม่ลำเภาว่ามีคนเอามาฝาก อิหยัง นอนหลับ ครับ แต่ก็หูได้ยินอยู่ว่าตามันบ่ขึ้น ครับผม นอนอยู่นี่เมื่อคืนนี่นะครับ จ่าลอยมาจอดถิ่มไว้นี่ ก็เลยนอนอยู่นี่ จ่าลอยก็นอนในรถเลย ตื่นขึ้นมาแดดไล่ วันนี้ย้ายรถไป ว่ามันแม่นยังม่วงย้ายเฮือนผมอะ ไม่ได้กินขนมหรอก เอ้า พ่อใหญ่ลืมเอาส้มผักให้ผมนี่นี่ เออ บ่ได้มีอะไรเนี่ย เออ ผมซื้ออันนี้แหม ผมซื้ออันนี้แล้วก็ส้มผักนะแหม เพราะว่ามันกินกับปลาแดกบอง แล้วลืมเอาส้มผักให้ผมนี่นี่ โอ้ย อุตส่าห์กินเงินผมตัว 100 พ่อใหญ่นี่ กลับไปทวงเราก็สิได้ดอกว่า บ่ได้เนาะ มันมีละ บ่ นี่แม่ อันนี้แม่ร้านเราอยู่นี่แม่ เอาส้มผักนำเด้อพ่อ สนอกลืมส้มผักบัดนี้ เอากินแล้วบ่ได้กินข้าว นี่แนวมักเลย เอาข้าวกอกนี่ ครับ เอา คักหลายบัดนี้ กินฮอดมื้อแลงก็บ่เบิดเนาะเอื้อยเนาะ ขอบพระคุณพี่สาวแสนสวยนะครับ จากอำเภอเต่างอย จังหวัดสกล บ้านเดียวกันครับ อาจารย์หนุ่มมือเบสเรานี่แหละนะครับ สุดยอดเลยนะครับ ใช่แล้ว แม่ลำเภาไปไหนแล้ว โอ้ ไปเข้าห้องน้ำ ไปปัสสาวะ มา มากินข้าวนำกันพี่น้องเด้อนะครับ หลังเวที โอ้ หน้าเวที เข้า พออยู่บ่ล่ะเข้า มาแม่มา ผู้ใดก็เอาปลาแดกบองมาฝากนั่นน่ะ มาเว้าสู่ฟังกัน บ่รู้จักชื่อเรา บ่ บ่ ก็งัวเงี้ยกันเหมือนกัน ครับ คือว่ามีฮอดดักแด้ ดักแด้สองถุงพุ้นน่ะ โอ้ ไปให้แม่ยายหน่วยขั่ว เอามาให้ขั่ว ไผอยากกินก็จั่งไปเอาเนาะแม่เนาะ ขั่วปั่นหมู่กินเด้อ เราเอาเครื่องมาพร้อม ครับ ธรรมดาละ เราบ่ทันได้ขั่ว แล้วทันได้ปรุง ของเฮาบ่มีแก๊สให้เพิ่นขั่วโลด เราถามหาจารย์ลอยพ่อแหลม ก็เลยว่าเพิ่นอยู่นำกันล่ะ คันซั่นเจ้าเอาไปพุ้นไปให้เมียพ่อแหลมขั่วซั่นล่ะ ครับผม โอ้ นี่ครับ แฟนคลับเพิ่นเอามาฝากครับ นี่ปลาแดกบองนะครับ ปลาแดกบอง โอ้ ขอบพระคุณหลายๆ เด้อ แฟนคลับ FC นะครับ นอนหลับปานใดก็บ่ปลุก เอ้า แล้วปลุกใครนะ เด้ แล้วก็เฮีย เอื้อยคนนั้นวันเถาะ เฮียล่ะสิกินซีอิ๊วดำติ สิกินขนม กินขนมไอ้นั่น กุ้ยช่าย โอ้ กุ้ยช่าย เอื้อยเราซื้อมาฝาก กุ้ยอ้าย ปาดมาใส่หลายแท้ จั่งแซ่บ คือบ่ซดน้ำโลดพ่อ แซ่บหลาย ใส่หลาย เอามาพี่น้อง มา มา มากินข้าวนำกันครับ กินข้าว กินข้าว มาเด้อ มาเด้อ กินข้าวนำกันเด้อพี่น้องเด้อ ก็เลยว่าใส่ ไทยสกลมาแล้ว ไทยสกลมาแล้ว โอ้ย พากันกินข้าวแล้วบ่เนาะหวา เอานั่งตากแดดนี่ละ ข้อยหนาว หนาวเนาะ หนาวก็นั่ง แต่ว่าว่างหันนอนอยู่อันแดดไล่ฮ้อนก็เลยย้ายรถหนีไปทางอื่น เมื่อคืนนี่ไหม หนาวเลยเมื่อคืนนี่ บ่เคยเห็นกรุงเทพฯหนาวเลย หนาวบ่ หนาว หนาว จั่งซี้ คันหนาวมานอนในรถผมเบิ่งเด้อ เป็นไง ผมนอนในรถฮ้อนครับ บ้านเฮาแม่น 12 ฮ้อนไหม นอนในรถเมื่อคืนนี่ไหม เอาว่ามันเอาไหม รถอันลมเขาบ่ได้นะ หนาวจนว่าสามคน เมื่อย แย่กันเนาะ อันนี้คุ ในมุ้งน้อย คนน้อยก็นอนนำบ่เมื่อคืนนี่ แย่กันเลย นอน ไปห้องน้ำคืนนั้นมาเด้อล่ะ มาเด้อ ฟ้าวมาเด้อ คนน้อยเด้อ มากินข้าวเด้อ แต่ว่านอนเทิงกันคือจั่งถ้วย จมไปเจ้าอยู่เด้อ บ่จม ว่าเจ้า เออ มันอยู่บ่กี่มื้อ ว่าอันจอดรถหนีไกลๆเพิ่น เออ จมไปเจ้าอยู่เด้อ มันบังแดดเพิ่น เออ ผมก็เลยพุ่นเลื่อนไปพุ่นซะเด้ จมมาอีเด้อ ก็ว่าอันนอนนี่ล่ะ หมู่เจ้าก็สิเลื่อนรถไปทางพุ่นดอกซะเนาะ ว่าเทื่อแดดออกซะเนาะ เครียดให้ผม ไม่จมให้ผม แม่คนน้อยแม่ ตัว โอ้ จมให้ผม เทิงเครียดว่าอันพลาดโดด ว่าเจ้าโดดจนว่าเอวเพิ่นสิหัก อันหม่องนี่นี่บ่ หม่องนั้น แม่น โอ้ หม่องเกิด โฟ้งขึ้น จักหน่อยมาแต่ห้องน้ำให้กว่าผมซะเนาะ โฟ้งขึ้นตกลงมามื้อเช้า แม่งเจ็บดากเจ็บก้น จมอยู่ว่าซั่น โอ้ ตะลิโตนสัตว์ มันแซ่บอยู่ เจ้าว่าชี้จังใด๋ มันเป็นคลื่นเป็นลูกระนาดอยู่หม่องนี้เนาะ มันบ่เห็นเด้ เฮามาฮอด ลงมาว่ามันเอวสิหัก มุม เจ้าก็ ตัวนั้นกับตัวนี้ไหม ฝาก็คู่ไปคนละทาง มันเป็นมุมๆ มัวๆ อยู่ ผมเนี่ยบ่เห็น ผมก็พากระโดดแล้ว จนว่ามันจนฟันนะ มันจนฟันหน่อย เออ แต่ เอ้า แต่อันนี้แซ่บอะเอ้ยวะ มามามาพี่น้องเอ้ย มากินข้าวนำกัน มากินข้าวมากินบ่นะ เออ ในน้องอะนะ ปื๊ด ปาดโปดปี๊ด แนวกินจังได๋มาหลายกระดอกกระเดียแท้เอ้ยเอ้ย นี่แนวตัวเสีย มาถามแม่ลำเผาแล้วว่าหั่นว่ากินข้าวไปแม่ซั่นดอกว่า กินแล้วเพิ่นว่า แล้วซิมตัวหนึ่งแล้ว ผมหิวข้าวผมก็เลยออกไปซื้อแนวกินแม่เอ้ย อ๋อ ตั้งแต่เช้าผม นี่ล่ะตัวนี้ล่ะ บ่นะว่าหั่นนี่แม่ อ๋อ นอนหลับเถอะ หลักเด็กมันไปปั่นกับมัน ไปซื้อแนวกินกลับมาก็มาพ้อเอื้อยพอดีนี่ล่ะ ก็เลยมา ปั่นกับมันนั่นก่อน หน่อไม้อันเก่านี่ มันคือมาทางนั้นซะ นี่เด้ ผมขับรถอ้อมไปนี่ เลาะนำนี่แม่ครับ เลาะนำซุ้มอาหารนี่แม่ เหรอ เลาะนำซุ้มอาหารก็เลยไปเห็นร้านนี่ บ่ปิดนำหมู่ ร้านขายตำบักหุ่งนี่ล่ะ ร้านบ่ปิด อ๋อ มันร้านที่มันอยู่ซุ้ม นี่ครับ นี่ ข้างๆ คือซุ้มนี่ครับ อ๋อ ก็เลยจอดซื้อนำเหล้าก็เลยมานี่ มาเห็นรถหนังนันทวันอยู่หั่นอีกบัดนี้ โซเลกับซุ้มมันพี่น้องหนังนันทวันก็เลยมา พอดีจังหวะมาพ้อพอดี โอ้ย นี่ปลาค่อนี่ คันกินบ่เบิดจ่งไว้เด้อนี่ ข้อยมักๆ เลยนี่ปลาค่อตัวนี้ ห้ามเอาไปถิ่มนี่คือจังมื้อนั้นเด้อ ข้อยเสียดาย เสียดาย เตรียมวันนั้นไปว่าอิ่มๆ แล้วอิ่มไป เออ แล้วเก็บไว้ บ่ เอาขึ้นไปให้นักดนตรี โอ้ ใครอยู่ซั่นมีประโยชน์อยู่ซั่น พญาบุตรได้กิน อ่ะ มันพญาบุตร มันพญาวัน นี่ตัวนี้นี่ หนังท้องมันแม่นบ่ครับนี่ ใช่ ใช่ ก็ลอยมาถามหานำก้น ไปให้น้องตีมันกินแล้ว เดิกๆ มาผมหิวข้าวผมเลยมาถามหา เนาะ เอา เอา บ้าน ซั่นนะ บ้านจะบ่กินอีกเนาะ ครับ โอ้ มีฮอดปลาแดกตอน ห่วง ผู้หนึ่งห่วงอันปาดปลา เอา เสวนาตามภาษาทีมงานสาวน้อยเพชรบ้านแพง บวกกับแฟนคลับ FC เอื้อยที่มาจากเต่างอยนะครับ ขอบพระคุณหลายๆ เด้อเอื้อยเด้อ มายามใดก็ฮักแพงแบ่งปันกัน จะแม่นดีหลาย เลยว่า โอ๊ย ไปสงสัยเพิ่นไปแต่เช้าแล้วว่ะ ครับ อย่างนั้นอะ ใครอยู่ดอกมื้อนี้มันบ่ฮ้อน ที่ทักหั้นนะว่าไอ้ จ้า เขาว่างแล้วมากินข้าวเด้อ ครับ กินข้าวแล้วมันไกล ผม ครับ มื้อเช้าเพิ่นพาออกจักทุ่ม ออกจักโมงมื้อเช้านี่ ประมาณตี 3 ปะ ออกมาแต่พุ้นบ่อาจารย์ แสดงว่า โอ้ แสดงว่าไล่กันมาอยู่กับเฮาเนาะ ของเฮาออกมาก็ แสดงว่าเพิ่นบ่ท่าโดน ของเฮาก็ตี 3 เหมือนกัน มาฮอดไปเกือบตี 5 น่ะ ผมมาฮอดนี่ จอดรถนี่เกือบตี 5 แม่นละเปล่า เขาจานตายก็อยากนอนเนาะ ปูสาดลงนอนอย่างเดียวเนาะ อ๋อ มาตี 5 แล้วก็พากันหลับ แม่นครับ ผมก็เลยว่า ห้วย คันจอดนี่บ่ได้ แดดสิไล่นี่นี่ มันมีแต่เต็นท์นะ ผมก็เลยเอาไปจอดบังรถ 10 ล้อไว้ เอาจานเอากิน กินเอา ตอนเช้าก็หลับเลย กินข้าวกับตำบักแตงแล้วก็หลับ ครับ ขึ้นนอน บักเขือ บักถั่ว บักแตง โอ้ย มาเด้อพี่น้องเด้อนะครับ มาพ้อกันมื้อแลงนี่นะครับ อยู่นวานครนะครับ พวกหางเครื่องอะเนาะ คอนเสิร์ตนัวแซวกันนะครับ กิน หนังปลากับพวกที่น้ำมาแล้วเขา กินข้าวกันกับทีมงานจานหนุ่ม มาถามว่าหนังปลา นะครับ แล้วก็คุณพี่นะครับ มาพี่น้องมานะครับ กินข้าวนำกันนะพี่น้องเด้อ นะครับ แซ่บๆ นำกันครับพี่น้องครับ มื้อนี้ครับผม ดีเนาะ เขามาฝากจังซี่บ่ คนเอามาฝากแม่นบ่ล่ะ แล้วเขาเอามาให้มาบ่ หนังงูเหลือม มาจากไสบุ เอามาฝาก ไม่ใช่เผา เราหมักหน่อไม้ หน่อไม้ปลา หมักหน่อไม้ปลา ไม่ใหญ่น้อยเอาให้อีกที อ๋อ แสดงว่าเขาเอามาฝาก เอา เจ้ากินกุ้ยช่ายนี่ติจาน เจ้าบ่กินข้าวทีเดียวนี่ บ่อยากกิน เอาซะเนาะ ปลาฤาษีเนาะ โอ้ ปลาฤาษี ปลาฤาษี กินข้าวมื้อละสองเทื่อ ครับ ยามมื้อแลงกินมาม่าไป เอายาวๆ ซะนะ ปลาฤาษีนำหาเจ้าเมื่อคืน เออ เมื่อคืนนี่ปลาฤาษีนำหาว่าซั่นแม่ลำเผาว่ะ นำหาเจ้า เอามาหลังเวที บ่แม่นแม่ อีหยังเกาะ เอ้า ไอ้ที่คนที่ให้เงินนะบ่ ครับ ที่ผมให้เงินลาวอยู่อัน เออ แล้ว ใต้ต้นโพธิ์นะครับ แล้วเขามาถามหาหลังเวทีว่าซั่นแม่ลำเผาว่า ปลาฤาษีข่อยแม่ มาถามหาอันจานลอย จานลอยว่าซั่นว่าลาวว่า แล้วก็ขึ้นนั่นอยากพอดี ครับ บ่ได้คุยนำลาวโดน ผมบ่เห็นลาวแม่ แสดงว่าลาวนำหาผมบ่เห็นนี่ ลาวจื่อรถบ่ได้บ่ ลาวนำหาบ่พอเลย นำหาเจ้า นำหาลูกศิษย์เอก นำหาศิษย์เอกตัว ลาวสิบอกเลขผมอะนะ ยังบ่ได้บอกอีกบ่ เอาซั่นบอก ยังครับ ยัง ข้างในทันใดเนาะ ซุมนี้ไปฟอก นั่งทางในบ่ได้นะ นั่งได้แต่ทางนอก มันฮ้อนนะ เขาเห็นไอ้อย่างว่าที่เขานั่งคุยกันเลย เห็นเป็นมีขวดนะเนาะ ครับ เขาเจ้าแบบ ขวด M100 ขวด M100 เพิ่นเป๊กตัวนั้น เพิ่นเป๊ก เออ เพิ่นเป๊ก ครับ ขี่รถกลับมารอบสอง นอนนี่เลียดอาลาดนะ ฤาษีข่อย สีเมาอะ ฤๅษี ฤๅษีเมา ฤๅษีได้ที่แล้ว ครับ ขี่กลับขึ้น เอ้า พี่น้อง เว้านัวหัวม่วนตามภาษานะครับ ทีมงาน จันลอย จันตาย แม่ลำเผานะครับ จันนม แล้วก็เอื้อยที่มาจากเต่างอยนะครับ มาพี่น้องกินข้าวนำกันครับ อยู่นวานครมื้อนี้นะครับ ฮักแพงแบ่งปันกันคือเก่าคือเดิมพี่น้องเอ้ย เอา สำบายดี อยู่ดีมีแฮง ขออนุญาตกินข้าวก่อนเด้อ บัดนี้เด้อ มีคนมาหา สวัสดีครับ สวัสดีครับ เม้นต์นะคะว่า สวัสดีครับ ฝากช่องจันนุ่มนำเด้อครับเด้อ ขอบคุณหลายๆ ครับ เบสครับ ครับ ช่องหนุ่มมือเบสครับ เบสสาวน้อยนะครับ ขอบคุณครับ กดให้หน่อยเด้อครับ จ้า กดให้หน่อยเด้อครับ กดน้ำให้หน่อยจักสองกระตุก เอา กินข้าวก่อนพี่น้องครับ สบายดี อยู่ดีมีแฮงครับ